현충일 연휴 기간 날씨로 인한 큰 불편함은 없겠습니다. 전국 하늘은 대체로 맑겠고 가끔 구름 많겠습니다. 제주는 흐린 가운데 토요일 늦은 밤부터 일요일 오후 사이에 비가 살짝 내리겠고요. 일요일 오후 한때 강원 내륙에는 소나기가 지나겠습니다. 기온은 오름세를 타겠고 날은 점점 더워지겠습니다. 30도에 육박하는 낮더위가 당분간 이어질 텐데요. 내륙으로 낮과 밤의 기온차가 15도 안팎 크게 벌어지겠습니다. 감기 걸리지 않도록 시간대에 맞게 옷차림 챙기셔야겠습니다. 자세한 기온 살펴보겠습니다. 아침 서울은 18도, 대전과 광주, 대구 17도, 부산은 18도로 출발하겠습니다. 낮 기온 서울은 28도, 대전과 광주, 대구 29도, 강릉은 31도까지 오르겠습니다. 오늘보다 더 덥겠습니다. 현충일 오후부터 중부 서해안과 강원 영동, 경북 동해안과 산지에는 강한 바람이 불겠습니다. 날아갈 시설물은 없는지 미리 점검하셔야겠습니다. 오후에 자외선도 강하게 내리쬐겠습니다. 볕이 강해서 오존 농도도 높아지겠는데요. 외출하실 때 참고하셔야겠습니다. 연휴 이후로도 한낮 초여름 더위가 이어지는 가운데 일교차가 크게 벌어지겠습니다. 날씨 전해드렸습니다.